येषु अभद्रेषु नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया नित्यं भागवत सेवया भगवती उत्तमा श्लोके भगवती उत्तमा श्लोके भक्तिर्भवति नैष्टिकी भक्तिर्भगवती नैष्टिकी। శ్రీమద్భాగవతం ప్రథమ స్కందము అధ్యాయం 8 శ్లోక 25. విపదః సంతు తశశ్వత్. ప్రభుజీ స్క్రీన్ షేర్ చేశారా ప్రభుజీ? చేస్తున్నాను నేను చేయనా ప్రభుజీ? చేస్తాను రెడీ మాతాజీ, దొరికింది ప్రభుజీ చేస్తారా? చేస్తాను. ఓకే. విపదః సంతు తశశ్వత్ విపదః సంతు తశశ్వత్ తత్ర తత్ర జగద్గురో తత్ర తత్ర జగద్గురో భవతో దర్శనం యత్ స్యాత్ భవతో దర్శనం యస్యాత్ అపునర్భవ దర్శనం అపునర్భవ దర్శనం విపదః సంతు తాః శశ్వత్ విపదః సంతు తశశ్వత్ తత్ర తత్ర జగద్గురో తత్ర తత్ర జగద్గురో భవతో దర్శనం యత్ స్యాత్ భవతో దర్శనం యస్యాత్ అపునర్భవ దర్శనం. అపునర్భవ దర్శనం. చదవండి అందరు భక్తులు. విపదః సంతు తశశ్వత్ విపదః సంతు తశశ్వత్ తత్ర తత్ర జగద్గురో తత్ర జగద్గురో భవతో దర్శనం యత్ స్యాత్ భవతో దర్శనం యస్యాత్ అపునర్భవ దర్శనం. అపునర్భవ దర్శనం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. విపదః సంతు తశశ్వత్ విపదః సంతు తశశ్వత్ తత్ర తత్ర జగద్గురో జగద్గురో భవతో దర్శనం యస్యాత్ భవతో దర్శనం యత్ స్యాత్ అపునర్భవ దర్శనం. హరే కృష్ణ ప్రభుజీ. విపదః సంతు తశశ్వత్ విపదః సంతు తశశ్వత్ తత్ర తత్ర జగద్గురోః తత్ర తత్ర జగద్గురో భవతో దర్శనం యస్యాత్ భవతో దర్శనం యస్యాత్ అపునర్భవ దర్శనం. అపునర్భవ దర్శనం. హరే కృష్ణ. హరే కృష్ణ. విపదః విపత్తులు విపత్తులు సంతు సంతు కలుగుగాక కలుగుగాక ఆహా అవన్నీయును అవి అన్నీ శశ్వత్ శశ్వత్ మరల మరల తత్ర తత్ర అచ్చట అచ్చట తత్ర తత్ర అచ్చట అచ్చట జగద్గురో జగద్గురో ఓ జగన్నాథ ఓ జగన్నాథ భవతః భవతః ఈ యొక్క నీ యొక్క దర్శనం దర్శనము యత్ ఏదైతే ఏదైతే యాత్ స్యాత్ కాగలదు కాగలదు అపునః అపునః తిరిగి కాదు తిరిగి కాదు భవదర్శనం భవదర్శనం జన్మ మృత్యువుల నిరంతర దర్శనం
జన్మ మృత్యువుల నిరంతర దర్శనం. మరల మరల నీ దర్శనము కలుగునట్టుగా ఆ విపత్తులన్నీ మరల మరల కలుగవలేనని నేను కోరుకొనుచున్నాను. ఎలైనా నీ దర్శనం అనగా నిరంతర జన్మ మృత్యువుల దర్శనము మాకిక కలుగుదనియే భావము. మరల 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 నీ దర్శనము కలుగునట్లుగా నీ దర్శనము కలుగునట్లుగా ఆ విపత్తులన్నీను మరల మరల ఆ విపత్తులన్నీను మరల మరల కలుగవలనని నేను కోరుకొనుచున్నాను. కలుగవలనని నేను కోరుకొనుచున్నాను. ఎలైనా నీ దర్శనమనగా ఎలైనా నీ దర్శనమనగా నిరంతర జన్మ మృత్యువుల దర్శనము జన్మ మృత్యువుల దర్శనము మాకిక కలుగుదనియే భావము. మాకిక కలుగుదనియే భావము. భాష్యము సుధామత చదవండి. ప్రభుజీ నేనా? చదవండి. హరే కృష్ణ ప్రభుజీ. కొన్ని పుణ్యకర్మలను అనుసరించినట్టి ఆర్తులు అర్థార్థులు విజ్ఞానులు జ్ఞానులు అనువారు శ్రీకృష్ణుని అర్పింతురు లేదా అర్చించుటను ఆరంభింతురు. కానీ పాపకర్మలనే కావించినట్టు వారు తమ స్థితి ఎట్టిదైనను మాయాశక్తితే భ్రమింపబడిన కారణమున ఆ దేవదేవుని శరణ పొందుదురు. కనుకనే పుణ్యాత్ముడైన వానికి ఏదైనా విపత్తు సంప్రాప్తించినచో శరణను పొందరు. కనుకనే పుణ్యాత్ముడైన వానికి ఏదైనా ఒక విపత్తు సంప్రాప్తించినచో శ్రీకృష్ణ భగవానుని చరణ కమలములను ఆశ్రయించుట కన్నను వేరొక మార్గము లేదు. శ్రీకృష్ణుని నిరంతర చరణ కమల స్మరణమనగా జన్మ మృత్యువుల నుండి ముక్తి నొందుటకు సన్నాహమనియే భావము. కనుకనే ఒకవేళ నామమాత్రపు విపత్తులు కలిగినను అవి శ్రీకృష్ణుని స్మరించుటకు మనకు అవకాశం ఒసగడి కారణమున సర్వదా అంగీకార యోగ్యములై ఉన్నవి. అటువంటి స్మరణమనగా ముక్తి అనియే భావము. భవసాగరమును దాటుటకు అనువైన నావగా అంగీకరింపబడిన శ్రీకృష్ణుని చరణ కమలములను ఆశ్రయించిన వాడు గోష్పద జలమును దాటినంత సులభముగా ముక్తిని పొందగలడు. అటువంటి భక్తులు ఆ దేవదేవుని ధామమునందే వసింపనున్నారు. అడుగడుగున విపత్తులు కలిగిన ప్రదేశంతో వారికి ఎట్టి సంబంధము లేదు. ఈ భౌతిక జగము దుఃఖాలయమైన భయంకర స్థానముగా శ్రీకృష్ణ భగవానునిచే భగవద్గీత యందు వర్ణింపబడినది. ఈ స్థానపు స్వభావమే దుఃఖమయమని తెలియక అల్పజ్ఞులైన వారు ఆ దుఃఖములను చేసుకొనుటకు వాళ్ళు ప్రణాళికను రూపొందించుకొనుచుందురు. దుఃఖరహితము ఆనందపూర్ణమైన భగవద్ధామము గూర్చిన జ్ఞానమును వారు ఏమాత్రమూ కలిగి ఉండరు. కనుకనే బుద్ధిమంతుడైన వాడు భౌతిక జగత్తు విపత్తులచే ఎన్నడనూ కలత చెందరాదు. అట్టివి నిశ్చయముగా ఎల్లవేళలా కలుగుచునే ఉండగలవు. అనివార్యమైన సర్వవిధ దురదృష్టములను అనుభవించుచునే మనుజుడు ఆధ్యాత్మిక పురోగతికై యత్నించవలెను. ఏలైనా ఆత్మానుభవమే మానవ జన్మ యొక్క లక్ష్యమై ఉన్నది. శుద్ధమైన ఆత్మ భౌతిక విపత్తులకు పరమైనది కనుక నామమాత్రపు విపత్తులు వాస్తవమునకు అసత్యములై ఉన్నవి. ఒకడు తనను ఒక పెద్ద పులి మింగినట్లు స్వప్నమున కాంచి తద్విపత్తు కారణమున భయముతో ఏడవచ్చును. కానీ నిజమునకు అచ్చట పెద్ద పులి గాని దుఃఖము గాని లేదు. అవి కేవలం స్వప్నము మాత్రమే. అదే విధంగా జీవితమునందరి విపత్తులు కూడా స్వప్నముల వంటివని తెలుపబడినది. కానీ భక్తియుక్త సేవ ద్వారా మనుజుడు శ్రీకృష్ణ భగవానునితో సంబంధమును పొందగలిగినంతటి అదృష్టవంతుడైనచో అది లాభదాయకమే కాగలదు. నవవిధ భక్తి మార్గములలో దేని ద్వారానైనను శ్రీకృష్ణ భగవానునితో సంబంధమును పొందుట అనున్నది భగవద్ధామను చేరు మార్గములలో ముందడుగే కాగలదు. ప్రభుజీ హరే కృష్ణ.
ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో కుంతిదేవి వాళ్ళు స్తుతి ప్రార్థించడం కృష్ణునికి ఇంకా ఎక్కువగా విపత్తులో నాకు రావని అని. సో ఇది చాలా గొప్ప ప్రార్థన కుంతీదేవికి. సో మనం ప్రార్థించేది మనకి విపత్తులు రారాదు అని. అయితే కుంతీదేవి చెప్తారు, ఇంత విపత్తులు వాళ్ళు చూశారు. సో తర్వాత కూడా వాళ్ళు ఆ ఒక విపత్తులు వచ్చినప్పుడు వాళ్ళు ఎక్కువగా భగవంతుని స్మరిస్తారు. అయితే ఇంకేమిటి ఆశ్రయం లేదు వాళ్ళకి. శుద్ధ భక్తుల్లో త్వరనే వాళ్ళు భగవంతుడ పాద పద్మాలని స్మరించుతారు. సో ఆ ఒక ధ్యానంలో భగవంతుడి సంపర్కంలో వాళ్ళు అనుభవించే దివ్య ఆనందము వాళ్ళకి ఒక అలవాటే అయిపోయింది అని చెప్తారు. సో అలవాటు నుంచి వాళ్ళు మరలా నాకు అదే రకంగా ఒక విపత్తులు వస్తే నేను మరలా కృష్ణుని స్మరించవచ్చు. ఆ ఒక ఆనందము, దివ్య ఆనందం, కృష్ణ స్మరణ వచ్చిందంటే ఈ భౌతిక క్లేశాలంతా ఇది దీనికి స్థలం లేదు. సో కుంతిదేవి ఆ ఒక స్థానంలో ఆ ఒక స్థితిలో ఉండే కారణంగా వాళ్ళు ప్రార్థిస్తుండేది. ఇంకా ఎక్కువగా వస్తే బాగుంటుందేమో అని వాళ్ళు చెప్తారు. ఏంటంటే విపత్తులు వచ్చినప్పుడు సహజంగా వాళ్ళు కృష్ణుని స్మరిస్తారు. సహజంగా అది న్యాచురల్ గా వాళ్ళు. సో అది వాళ్ళ ఒక గొప్ప స్థితి, కుంతిదేవి గొప్ప స్థితి ఇది తెలిపిస్తుంది ఈ శ్లోకం. సో మనం అంటే సామాన్యంగా కృష్ణుడు గీతాలో చెప్పినట్లు చతుర్విధ భజంతేమ జనా సుకృతినో అర్జున ఆర్తో అర్థార్థి జిజ్ఞాసు జ్ఞానిచ భరతర్షభ. సో సామాన్యంగా మనము ఒక ధనం కోసము, ఒక కష్టాల పరిష్కారం కోసము, ఒక జ్ఞాన సముపారు, జిజ్ఞాసతో లేకుంటే ఒక జ్ఞానం, సో దీని దృష్టితో మేము కృష్ణుని దగ్గర వెళ్తాము. అయితే శుద్ధ భక్తుల ఆచార్యులో ఇదేది కాదు. వాళ్ళు అనిపిస్తుంది వాళ్ళు కూడా ఒక విపత్తులో ఉన్నారు అని. అయితే వాళ్ళ స్థితినే వేరే. వాళ్ళు అంటే వాళ్ళు నిరంతరంగా కృష్ణుని స్మరించి వాళ్ళు ఆ భక్తి కార్యాల ద్వారా వాళ్ళు సంపూర్ణ భగవంతుని ఆశ్రయించి వాటికి ఇంకా సహాయం చేసినట్లు. లేకుంటే భౌతిక జగత్తు అంటే పదం యద్ విపదాంన తేషాం. సో పదం ఒక అడుగుకినో ఇది విపత్తులే ఇది. సో ఈ జగత్తు దానికి ఆచార్యులు చెప్తుండేది అది. సమాశ్రితాయే పద పల్లపలం చెప్తారు. సమాశ్రితాయే పద పల్లపలం యశోమురారే పరంపదం వత్సపదం పదది. చాలా బాగుంది. సో అక్కడ చెప్పేది వైకుంఠ జగత్తో అది భగవంతుడ నిత్యమైన పరంపదం. సో అక్కడ ఏది ఒక విపత్తులు లేవు వైకుంఠం. అయితే ఇది భౌతిక జగత్తు అంటే ఇది ప్రతి అడుగుకి ఇది విపత్తు లేదు. ఇదే భౌతిక జగత్ దుఃఖాలే మా శాశ్వతం అని కూడా కృష్ణుడు దీన్ని సర్టిఫికేటే చెప్పాడు భగవద్గీతలో కూడా. సో ఇది దుఃఖమైన సాగరం. సో మనకి ఇంత తెలిసింటే మనకి వస్తుంది, సో దుఃఖాలు వస్తుంది. సో అర్జునుడు ప్రశ్నించేది కృష్ణుడికి, నాకు తెలుసు ఇదంతా భౌతిక జగత్తుది, ఇది సృష్టి. అయితే నాకు మన తాతగారిని వధించినప్పుడు, నా గురువుని వధించినప్పుడు నొప్పి వస్తుంది. సో కృష్ణుడు అప్పుడు చెప్పేది దాన్ని సహించాలి. మాత్రా స్పర్శాస్తు కౌంతేయ శీతో ఉష్ణ సుఖ దుఃఖద ఆగమాపాయినో అనిత్య తాం తితీక్షస్వ భారత. అంటే ఇప్పుడు ప్రస్తుతంగా మనం దేహభావనంలో ఉన్నాం, మనము ఆత్మ స్థితిలో లేదు. సో అప్పుడు మనకి సహజంగా మనకి నొప్పి దుఃఖం అనేది అవుతుంది. సో కృష్ణుడు చెప్పేది ఎలా మీరు సుఖ దుఃఖాలు, ఈ చలి వేసిక కాలాలు మీరు సహించుకుంటారు, దీన్ని కూడా సహించాలి అని కృష్ణుడు చెప్తారు. కొత్త ఇక్కడ ఆచార్యలో ఒక మంచి ఎగ్జాంపుల్, ఒక పులిని మనం ఒక కనసులా, ఒక స్వప్నంలా చూసేటప్పుడు మనకు భయం అవుతుంది, నిజంగా అనిపిస్తుంది. అయితే పులి లేదు అక్కడ, మేము అక్కడి నుంచి మేల్కొనాలి అంతే. మేల్కొంటే మనకి ఎక్కడ జాగ్రత్త అయినప్పుడు ఏ పులిను లేదు, ఏమిటి లేదు.
సో అలాగే ఈ భౌతిక అస్తిత్వం అని ఆ ఉదాహరణతో చెప్పేది ఒక రకంగా, ఇదన్నీ కూడా మిథ్య అని ఆ రకంగా చెప్తారు. ఓకే, దేవభావంలో ఉండే వరకు మనకి అది నిజంగా అనిపిస్తుంది. ఎలా మనం స్వప్నంలో ఉండే వరకు నిజంగానే పులి ఉంది అనిపిస్తుంది, నిజంగానే ఒక ఎగ్జామ్ వస్తుంది. అసలు ఎంతో సంవత్సరాలు అయిన ఎగ్జామ్ అయింది మన దగ్గర. అయితే ఇక్కడ ఒక సమయం ఏమో ఒకటి అలాగా ఏమో ఎగ్జామ్ ఉంది, ఇంకొకటి ఉంది అని ఒకటి వస్తుంది, నిజంగానే అనిపిస్తుంది. ఓ నిజంగానే తయారవుతున్నాము, ఇంకా తయారు కాలే, ఎగ్జామ్ వచ్చేసింది, ఈ రకంగా ఒక ఇది భావన ఇది అనిపిస్తుంది. లేకుంటే ఏదో పై నుంచి కింద పడిపోయినట్లు ఈ స్వప్నంలో ఒకటి భయం అదొకటి అయ్యేది ఒక సమయం. సో ఇదంతా నిజంగానే అనిపిస్తుంది, స్వప్నంలో ఉండేవరకు నిజంగానే అనిపిస్తుంది. అయితే అది భౌతిక జగత్తు అలా భగవంతుడు చెప్పేది ఇది ఒకటి శాశ్వతంగా జగత్ కాదు, ఇది అనిత్యమైన జగత్. మనము నిత్యలు జీవాత్మలు, అయితే ఇది అనిత్యం. సో ఇది ఉంది, ఇది మేము సహించుకోవాలి. అక్కడ నిజమైన మనస్థానంకి వచ్చే ఒక ప్రయత్నం మనం కొనసాగించినప్పుడు అక్కడ ఏదో ఒక శ్రవణ, కీర్తన, స్మరణ, అర్చన, వందన 9 విధాలుగా చేసినంత మనము ఈ యొక్క భవసాగరం నుంచి వెళ్ళి భగవంతునికి ధామ్కి చేరుకుంటాం, నిత్యమైన వైకుంఠ ధామ్ చేరుకుంటాం. సో యాక్చువల్లీ ఈరోజు పానీహట్టి చిడాదహి మహోత్సవ్ అని ఇది మన అంత కేంద్రాల్లో మన సంఘంలో ఇది ఆచరణ జరుగుతుంది. ఇది సో పానీహట్టి అనేది ఒక ఊరు, పానీహట్టి అనేది ఒక చిన్న ప్రెజెంటేషన్ ఉంది, దాన్ని చూస్తా మేము స్మరించుతాం ఈరోజు. ఎక్కడ ప్రభు? బెంగాల్లోనా? బెంగాల్, కలకత్తా దగ్గర. కనిపిస్తుంది మాతాజీ ఇప్పుడు ఇది? డబుల్ క్లిక్ టు ఎడిట్ అని వచ్చింది. ఇప్పుడు కనిపిస్తుందా? మళ్ళీ డబుల్ క్లిక్ టు ఎడిట్. డబుల్ క్లిక్ ఎడిట్, ఓకే ఓకే, అక్కడ వస్తుందా? చిడాదహి కనిపిస్తుంది కదా? వచ్చింది ప్రభుజీ. సో ఇది ఒకటి, అది పని ఏంటంటే అది ఊరు, అది కలకత్తా దగ్గరే అవుతుంది. అది సో అక్కడ జరిగింది ఒక సన్నివేశము. శ్రీ చైతన్య పెరుగు పంచుతారా ప్రభు? పెరుగులో మనకు పాల అటుకులు అంటే మన చిప్డ్ రైస్, దాన్ని పంచే ఒక సన్నివేశం. అంటే ఏమవుతుందంటే వీళ్ళు మన గోస్వామిలు 6 మంది గోస్వామిలు, శ్రీ చైతన్య మహాప్రభు నేర శిష్యులు, శ్రీ రూప గోస్వామి, సనాతన గోస్వామి, ఇంకెవరు, ఇంకా 4 మంది ఎవరు పేర్లు గుర్తురావు. శ్రీల గోస్వామి, రూప గోస్వామి, జనార్దన గోస్వామి, జీవ గోస్వామి, లేదు వాళ్ళు 6 మందిలా కాదు, వాళ్ళు చైతన్య మహాప్రభు గురువులు మాధవేంద్రపురి. హరే కృష్ణ. సో గోపాల భట్ట గోస్వామి, రఘునాథ భట్ట గోస్వామి, ఇంకొక మంది ఉన్నారు. వాళ్ళది ఇది ఫెస్టివల్. 6 మెంబర్స్, రూప గోస్వామి, సనాతన గోస్వామి, జీవ గోస్వామి. వాళ్ళు ముగ్గురు ఒకే ఫ్యామిలీకే చేరిన వాళ్ళు, బ్రదర్స్, రూప గోస్వామి, సనాతన గోస్వామి. సో ఇంకొక తమ్ముడు పుత్రుడు జీవ గోస్వామి. సో ముగ్గురు ఒకే ఫ్యామిలీ. ఇంకా 2 రఘునాథ భట్ట గోస్వామి, గోపాల భట్ట గోస్వామి, ఇంకొకరు ఉన్నారు. సో వీళ్ళు మొదటగా వాళ్ళు ఒక జమీందారు కొడుకు. వీళ్ళు చాలా గొప్ప చెప్తారు. ఆ జమీందారు అంటే ఆ సమయంలో ఒక రాజుగా, మహారాజుగానే ఉంటుండ్రి వాళ్ళు, అంత ఒక పెద్ద ఒక ప్రాంతానికి. సో వీళ్ళ పేరు రఘునాథ్ అని అప్పుడు పేరు. తర్వాత వీళ్ళు రఘునాథ దాస గోస్వామి, ఇంకొక ఆ గోస్వామి 6 మంది వీళ్ళు చాలా ఉన్నత భక్తులు. సో రఘునాథ్ దాస్ గోస్వామి ఇప్పుడు రఘునాథ. సో రఘునాథ సహజంగా ఒక జమీందారు పుత్రుడు అంటే ఎంత ఒక చెప్తారు. వాళ్ళ తల్లి అప్పుడు ఆ కాలంలో వాళ్ళది ఎంతో 12 లక్ష ఇది చిన్న నాణ్యాలు. ఇప్పుడు కరెన్సీ మనకి పేపర్ కరెన్సీ కాదు, అప్పుడు నాణ్యాలు ఉంటుండే, బంగారు నాణ్యాలు. సో వీళ్ళ తండ్రి ఆమెట్క వీళ్ళ అంకల్ అంటే వచ్చే మోస్ట్
చిన్న వీళ్ళు చిన్న చిన్న అన్న. పెద్దనానో చిన్నానో ఎవరో చిన్నానో ఉండొచ్చు అనుకుంటాను. వీళ్ళిద్దరికి కూడా వీళ్ళు ఒకరే ఏకపుత్రుడు, ఇంకెవరు అంకల్ కి ఎవరు లేరు. సో ఈ రకంగా అంత పెద్ద గొప్ప జమీందారుడు, సో వాళ్ళ ఏకపుత్రుడు. సో చెప్తారు ఎంతో నాణ్యాలు 12 లక్ష నాణ్యాలు వీళ్ళది ఎవ్రీ మంత్ ఇది వరమానం. అంటే ట్యాక్స్ కలెక్టర్స్ గా వాళ్ళు కూడా వాళ్ళది ఇదంతా ఉంది. దాని సహితంగా బెంగాల్ గవర్నమెంట్ ఎవరు నవాబ్ హుసేన్ ఇది ఉన్నారు, వాళ్ళ క్రింద వీళ్ళు ట్యాక్స్ కలెక్ట్ చేసి వాళ్ళు ఇవ్వాలి. దాంట్లో వాళ్ళకి 25% ఏమో పోర్షన్ ట్యాక్స్ ఇది ఉంటుంది, రెవెన్యూ అని మళ్ళీ అలా సిస్టమ్ ఉంటుండే. సో చాలా వీళ్ళు. సో తర్వాత చెప్తారు అక్కడ ఉండే ఎంత భక్తులు ఉన్నారు గౌడ దేశ బంగాల్లో ఎక్కువగా అంతా వీళ్ళపైనే డిపెండ్ అయ్యిండు. అంత బ్రాహ్మణులు వీళ్ళంతా ఎవరు చేస్తున్న వాళ్ళంతా కార్యాలకి వీళ్ళు వెనకాల మహారాజులు అనేవాళ్ళు అంత వాళ్ళు విరాళం ఇచ్చి వాళ్ళని ఇచ్చేస్తుండ్రి. ఆ రకంగా వీళ్ళు చూసుకుంటుంటారు. వీళ్ళ తండ్రి వీళ్ళు అంత చాలా ఒక సావుకారులు చెప్తారు. సో వీళ్ళ పుత్రుడు అయితే చాలా చిన్న వయసులోనే హరిదాస్ ఠాకూర్ వస్తారు వీళ్ళ ఊరికి. అప్పుడు ఒక సమయంకి వచ్చినప్పుడు వాళ్ళు ఒక సంఘము పొంది వీళ్ళు చైతన్య మహాప్రభు వాళ్ళ సేవలో వీళ్ళు మగ్నులు అవ్వాలి రఘునాథ్ భట్ గోస్వామి. తర్వాత శ్రీ చైతన్య మహాప్రభు ఒక టైంకి వస్తారు అదే ఊరికి. అప్పుడు కూడా చైతన్య మహాప్రభు కూడా వాళ్ళని అనుగ్రహిస్తారు. అయితే అప్పుడే వాళ్ళు చెప్తారు నేను మీకు సేవ చేయాలి, నాకు వద్దు, నాకు ఈ భౌతిక జీవనం వద్దు అని. చైతన్య మహాప్రభు చెప్తారు లేదు ఇప్పుడు కాదు సమయం. సో నువ్వు ఆంతర్యంగా నువ్వు కృష్ణుని తెలుసుకో, బాహ్యంగా నువ్వు నార్మల్ గా ఉండు. నార్మల్ గా అంటే భౌతిక జగత్లో చిన్న వయసు అంటే అది కావాలి ఇది కావాలి, లేకుంటే ఇది సాధించాలి అది సాధించాలి, పెద్ద ఎడ్యుకేషన్ పెద్ద జాబ్, ఈ రకంగా ఇది ఒక ఉంటుంది. సో చైతన్య చెప్పేది నువ్వు అలాగే నార్మల్ గా ఉండు బయట, అయితే ఆంతర్యంగా కృష్ణుని స్మరించు అని వాళ్ళకి ఆదేశం ఇచ్చి వెళ్ళిపోతారు. తర్వాత కొంత సంవత్సరాలు అవుతుంది. ఆమెకు వాళ్ళ తల్లిదండ్రులు వాళ్ళని ఒక వివాహం కూడా చేపిస్తారు. ఎవరిని? రఘునాథ్ వీళ్ళని. సో ఈ సన్నివేశాల్లో వివరణ ఉంది. ఎప్పుడు వాళ్ళ మహారాజు అప్పుడు ఉన్నారు, వీళ్ళ తండ్రి వీళ్ళ అంకల్ని ఒక టైము బంధించుతారు, అరెస్ట్ చేస్తారు. అప్పుడు వాళ్ళ ఇద్దరు కూడా ఎస్కేప్ అవుతారు. ఎవరు? వీళ్ళ తండ్రి మామూలుగా వీళ్ళ అంకల్. ఏదో ఒక చార్జెస్ ఏమంటే వాళ్ళు జమీందార్ కలెక్షన్ చేసేటప్పుడు వీళ్ళు ఏం చేస్తుంటారో ఆ రిపోర్ట్ ఇచ్చేది కొంత తక్కువగా రిపోర్ట్ ఇస్తుంటారు. చెప్తారు తక్కువగా రిపోర్ట్ ఇచ్చినప్పుడు ఎక్కువ దొరికే ఒక ప్రాఫిట్ వీళ్ళకి ఎక్స్ట్రా ప్రాఫిట్ అవుతుంది. ఎంతో చెప్తారు 16 lakh గోల్డ్ కాయిన్స్ వాళ్ళు కలెక్ట్ చేస్తుండ్రి అని చెప్తారు. 16 lakh 20 lakh గోల్డ్ కాయిన్స్ వీళ్ళ జమీందార్ గా అంత వీళ్ళ దగ్గర. 25% వాళ్ళు గవర్నమెంట్, 70% గవర్నమెంట్ కి ఇవ్వాలి, 25% వీళ్ళకి అది కమిషన్. సో వీళ్ళు ఏం చేస్తుంటారు అదేమో దాంట్లో 16 lakh కాయిన్స్ అని వీళ్ళు రిపోర్ట్ ఇస్తుంటారు. సో అప్పుడు 12 lakh కాయిన్స్ అని గవర్నమెంట్ కి ఇచ్చి 4 lakh కాయిన్స్ వీళ్ళు పెట్టుకోవాలి. సో వీళ్ళు ఆ రిపోర్ట్ ఇస్తుంటారు. యాక్చువల్లీ వీళ్ళ అర్నింగ్ 20 lakh. సో అప్పుడుతో ఎక్స్ట్రా ఒక 3 lakh గోల్డ్ కాయిన్స్ ఆ లెక్కంలో వీళ్ళది ప్రాఫిట్ వీళ్ళది. సో ఈ రకంగా వీళ్ళ తండ్రి వీళ్ళ అంకల్ చేస్తుండే. ఈ బిజినెస్ లో అన్నప్పుడు ఇది ఉంటుంది, ఇది ట్యాక్స్ ఎవేజన్ ఇంకొకటి ఈ రకంగా ఇవంతా. సో ఇది ఒక సమయం ఎవరో వీళ్ళు వెనకాలి ఒక వ్యక్తి ఉంటారు, వాళ్ళని అపాయింట్ చేసి ఉంటారు గవర్నమెంట్. వాళ్ళు కూడా వీళ్ళకి కంప్లైంట్ చేస్తారు, నాకు జాబ్ వెళ్ళింగ్ కదా, వీళ్ళు ఎక్స్ట్రా ప్రాఫిట్ తీసుకుంటున్నారు. సో అదేమో తీసుకొని ఎంక్వైరీ వచ్చి వీళ్ళ తండ్రి వీళ్ళ అంకల్ని అరెస్ట్ చేయాలి. ఆ సమయంలో వీళ్ళు ఇద్దరు కూడా ఎస్కేప్ అవుతారు. వాళ్ళ అంకల్ వీళ్ళని అరెస్ట్ చేసుకొని వెళ్తారు. చిన్న ఒక 20 సంవత్సరాలు అంత ఉండొచ్చు ఆ టైంకి, అంతే. రఘునాథం వీళ్ళని అరెస్ట్ చేసుకొని వెళ్తారు. సో వీళ్ళు ఎంతో ఒక 2-3 మాసాల్లో ఎవరు అరెస్ట్ చేసి ఉంటారు ఆ ముస్లిం అధికారి ఎవరెవరు వాళ్ళ కింద ఉన్నారు. చెప్తారు ఎవ్రీ టైం వాళ్ళు వచ్చినప్పుడు వీళ్ళ తండ్రిని వీళ్ళని చాలా వీళ్ళు ఇచ్చేస్తారు ఎవరు ముస్లిం రాజు. అయితే వీళ్ళు రఘునాథన్ వాళ్ళని ముఖం చూసి వీళ్ళు ఇది భావం చూసి వాళ్ళు ఎంత వాళ్ళని ఇచ్చేస్తేనో వీళ్ళకి ఖండించక మరే మాట్లాడాలని చెప్పి వెళ్ళిపోతుంటారు. సో లాస్ట్ గా ఒక రోజు వీళ్ళు వాళ్ళకి ఉపాయం చెప్తారు. అంటే ఆ ముస్లిం ఎవరున్నారో ఎంత ఉంటేనో మీరు నా అంకల్ నా తండ్రి అందరూ మీరు స్నేహితులే, ఏమో కారణంగా ఒక్కొక్క సమయము సహోదరులో ఒక డిఫరెన్స్ ఉంటుంది, ఒపీనియన్ ఉంటుంది. సో అలాగే మీరు ఇలాగే కంటిన్యూ చేసేది కాదు అని వీళ్ళు ఇంటర్వ్యూన్ అయ్యి అది సాల్వ్ చేస్తారు సిచ్యుయేషన్. చెప్తారు అదొక చాలా అంటే బిజినెస్ గాను కూడా వీళ్ళు చాలా ఒక కేపబుల్.
డిప్లొమసీగా ఆ ఒక సమయంలో వచ్చే ఒక స్థితిలో వాళ్ళ తల్లి, వాళ్ళ తండ్రి, వాళ్ళ అంకల్ని అక్కడి నుంచి వాళ్ళు ఎవరు ముస్లిం ఇది మధ్య వాళ్ళు వాళ్ళు ఒప్పందం చేసి వాళ్ళని సేవ్ చేస్తారు, వాళ్ళ తండ్రి వాళ్ళ అంకల్ని. సో ఇదంతా జరుగుతుంటుంది. ఒక సైడ్ మెటీరియల్ సైడ్ ఇవంతా జరుగుతుంది. సో అలాగే వీళ్ళకి వివాహం కూడా అయింది. సో వివాహం చేసినాక చెప్తారు అప్పటి నుంచి వీళ్ళు ఒక్కరోజు కూడా ఇంట్లోగా వెళ్ళలేదంట. వెనకాలే ఉంటుండే, బయట జగలి అని ఉంటుండే, బయట ఇది. సో అలాగే అక్కడే ఉంటుండ్రంట. సో వెళ్ళలే వీళ్ళు. సో ఆమెక అంతేగాక వీళ్ళ ప్రయత్నము ఇంకా చాలు, నాకు నేను చైతన్య మహాప్రభు వాళ్ళ అంతరంగ సేవకుడిగా నేను వెళ్తాను అని. సో ఎంత టైం వీళ్ళు వెళ్తేనో ప్రతి టైము వాళ్ళ అంకల్, వాళ్ళ తండ్రి వీళ్ళు వెనకాల కొంత బట్టల్ని పెట్టారు. వాళ్ళు వెళ్ళి వీళ్ళు తీసుకొని వచ్చేది. వీళ్ళు 10 కిలోమీటర్ వెళ్ళొచ్చు, 20 కిలోమీటర్ వెళ్ళొచ్చు. ఎక్కడ వెళ్తేనో వాళ్ళకి అక్కడ ఇది ఉంది, వీళ్ళని వాచ్ చేసి వీళ్ళని తీసుకొని వచ్చే ఇది ఉంది, విధానం ఉంది. సో ఎంతో టైమ్స్ రఘునాథ్ దాస్ గోస్వామి వీళ్ళు ప్రయత్నము విఫలం. సో కాబట్టి అది తెలిసింది, కృష్ణుడి అనుగ్రహం లేక, భగవంతుడి అనుగ్రహం లేక యాది కూడా కార్యసాధ్యం అవ్వదు. సో అప్పుడు ఒక రోజు శ్రీ నిత్యానంద ప్రభు వీళ్ళు ఉండే ఒక ఊరు, వీళ్ళు ఉండే ప్రాంతం దగ్గర పానీహట్టి అని ఒక ఊరు, అక్కడికి వస్తారు. సో అప్పుడు వీళ్ళకి ఇది ఇన్ఫర్మేషన్ దొరికినప్పుడు రఘునాథ్ దాస్ గోస్వామి వెళ్తారు. వాళ్ళు వెళ్ళి అది ఇక్కడ చూపిస్తుండేది. ఎస్, ఇక్కడ ఉంది చిత్రం. ఎస్, ఓకే. సో నిత్యానంద ప్రభు వచ్చిన ఒక వార్త విని వీళ్ళు నిత్యానంద ప్రభు దగ్గర వెళ్తారు. వీళ్ళ ఊరు దగ్గరే పానీహట్టికి. సో వెళ్ళినప్పుడు దూరంగా వీళ్ళు నమస్కరించుతారు ఫస్ట్ గా. ఆమె తర్వాత నిత్యానంద ప్రభు వాళ్ళని చూసి దగ్గరగా తెలిసి, సో నిత్యానంద ప్రభుకి తెలుసు వీళ్ళు చాలా గొప్ప, వీళ్ళ స్థితి ప్రతి ఒక్కటి తెలుసు భగవంతుడికి. నిత్యానంద ప్రభు అంటే బలరాముడే. సో అప్పుడు వాళ్ళు చెప్పేది, నువ్వు ఒక దూరం నుంచి నువ్వు నన్ను నమస్కరించుతున్నావు. సో ఈ రోజు నీకు ఒక శిక్ష ఇస్తాను. ఏమి శిక్ష అంటే, నా అంత సహచర్యలకి చేరి నువ్వు పెద్ద ఒక ఇది ఫీస్ట్ ఇవ్వాలి. నువ్వు చాలా ఇది ఆహారం ఇది ఇవ్వాలి. ఫీస్ట్ అంటే ఇప్పుడు మనము పిక్నిక్ మూడ్ లో ఉన్నాం. ఎప్పుడు నిత్యానంద ప్రభు అంటే ఒక దీంట్లో చాలా ఒక బలరాముడు ఇదే, అది అవధూత వాళ్ళ వ్యవహారం. సో నిత్యానంద ప్రభు సేమ్ బలరామ. సో వీళ్ళు చెప్పేది, ఇప్పుడు మేము పిక్నిక్ మూడ్ లో ఉండే కారణంగా నువ్వు ఒకటి మనకి ఆహారం ఇవ్వాలి. అదేమంటే అటకలించి తయారు చేసే ఆహారం. సో అలాంటి పిక్నిక్ లో మనకి ఏమి తయారు చేసే అవ్వదు, ఇది ఈజీ టు ప్రిపేర్. సో దానికి వీళ్ళకి ఆదేశం ఇచ్చేది, ఒకటి పాల సోక్ చేసేది, ఇంకొకటి దీంట్లో పెరుగులా చేసేది. సో దానికి ఏమైనా కొంత యాడ్ చేయొచ్చు, దానికి చేస్తారేమో అంతా. సో ఈ రకంగా ఈ ఒక పిక్నిక్ ఫుడ్ ఇది ఈజీగా ఇదయ్యేది. సో చెప్తారు, ఇది చెప్పినాక వీళ్ళకేమి కష్టం కాదు, గొప్ప జమీందారు పుత్రుడు. సో వాళ్ళు చెప్తారు, ఇది తెలిసింది అంత దగ్గర ఉండే షాప్స్ నుంచి పర్చేస్ చేస్తారు, వాళ్ళ బట్టల్ని పర్చేస్ చేస్తారు. తర్వాత కొంతమంది అది స్టార్ట్ చేస్తారు, ఎంతో దాన్ని తయారు చేసేదానికి. నిత్యానంద ప్రభు వచ్చారు అంటే ఫుల్ అక్కడుండే సంపూర్ణ సంపూర్ణ నగరమే అంత జనాలు చేరారు అక్కడ. సో తర్వాత ఈ విషయం తెలుస్తుంది, ఇలాగా నిత్యానంద ప్రభు ఒకటి ఇది చేస్తున్నారు, పెద్ద ఒక ఇది చేస్తున్నారు, అందరూ వీళ్ళందరూ చేరి ఒక సంకీర్తనం చేస్తున్నారు అని, ఒక పెద్ద ఒక ఫెస్టివల్ గానే అవుతుంది. చెప్తారు, ఎంతమంది వస్తుంటారు అంటే అక్కడ నగరం వాళ్ళు, దగ్గర నగరం పల్లీలో. తర్వాత రఘునాథ్ దాస్ స్వామి దగ్గర ఉండే అంత పల్లీలు, అక్కడ బజార్కి ఎంత వెళ్ళి అంత ఎంత ఉందో అన్ని షాప్స్ లా ఉండేది ఫినిష్. తర్వాత షాప్ కీపర్సే వస్తారు వీళ్ళ దగ్గర వచ్చి, ఏం కావాలి, ఎంత కావాలి మీకు అనంత వాళ్ళకి సప్లై చేస్తారు చెప్తారు. సో వీళ్ళు తయారు చేసే ఎంతో బ్రాహ్మణులు ఇది తయారు చేసే అందరికి పెద్ద ఇది పాట్స్, దాంట్లో అంత సోక్ చేసి ఒక దాంట్లో దీంట్లో ఇది పెరుగు, ఒక దాంట్లో పాల్లో అటకల్ని ఇచ్చేసి, సో తర్వాత దానికి ఏంతో బనానా, మ్యాంగో అదంతా యాడ్ చేసి ఒక రకమైన స్వీట్ ప్రిపరేషన్ అది. సో అది తయారు చేస్తారు. తయారు చేసి ఏమీ ప్రిపరేషన్ లేదు, అయితే చూస్తే ఒక విత్ ఇన్ నో టైం పెద్ద ఫెస్టివల్ అవుతుంది. ఇదే ఉత్సవం ఇక్కడ జరిగేది ఇక్కడ. సో ఈ ఉత్సవం జరిగేటప్పుడు చెప్తారో, నిత్యానంద ప్రభు చైతన్య మహాప్రభుని పిలిపిస్తారు. సో ఎప్పుడెప్పుడు చెప్పేది,
చైతన్య మహాప్రభు సన్యాసం స్వీకరించి జగన్నాథ్పురిలో ఉన్నారు. జగన్నాథ్పురి ఎక్కడుంది? ఇది కలకత్తా పానిహట్టి ఎక్కడుంది. అయితే ఎనీవే ఎప్పుడెప్పుడో నిత్యానంద ప్రభుకి ఆ శక్తి బలరాముడే. సో చైతన్య మహాప్రభు కృష్ణుడే. సో ఎప్పుడెప్పుడు నిత్యానంద ప్రభు ఒక అంత ఆనందంతో ఉన్నారు, చైతన్య మహాప్రభు అక్కడ వస్తుంటారట. వచ్చి వాళ్ళు చూస్తుండ్రి వాళ్ళు సంకీర్తన చేసేది. సో అలాగే చెప్తారు, ఒక 4 ప్లేసెస్ ఎప్పుడు చైతన్య మహాప్రభు ఉంటుండ్రి. జగన్నాథ్పురి విడిచిను కూడా వాళ్ళు నిత్యానంద ప్రభు నర్తనం చేసే ఒక వైపు, లేకుంటే వాళ్ళ తల్లి సచీదేవి భగవంతునికి నైవేద్యం అర్పించేటప్పుడు చైతన్య మహాప్రభు వచ్చి స్వతహా స్వీకరిస్తుండ్రి. అంటే చైతన్య మహాప్రభు తల్లి ఎప్పుడు కృష్ణునికి అర్పించేటప్పుడు తన పుత్రుడికి ఒక ప్లేట్ పెడుతుండ్రి శ్రీ చైతన్య మహాప్రభు. సో భగవంతుడు చైతన్య మహాప్రభు వచ్చి ప్రతిరోజు వాళ్ళ తల్లి నివేదన చేసేటప్పుడు స్వీకరిస్తుండ్రి. ఇది 2వ స్థలం అని చెప్తారు. ఇంకొక స్థలం ఏమో రఘునాథ్ రాఘవ్ పండిత్ అని ఒక భక్తులు, వాళ్ళు కూడా అర్పించేటప్పుడు ఎప్పుడెప్పుడు చైతన్య మహాప్రభు వచ్చి తీసుకుంటుండే. అలా 4 ప్లేసెస్ చెప్తారు. చైతన్య మహాప్రభు జగన్నాథ్పురిలో ఉంటేనో సదా ఎప్పుడు ఎల్లప్పుడు ప్రతిరోజు ఇంకొక స్థలంలో వచ్చి వాళ్ళు తన భక్తులకి తన ఇదిని ఇస్తుండ్రి అని. సో ఎనీవే, సో ఈ సన్నివేశంలో కూడా వీళ్ళు చైతన్య మహాప్రభుని పిలిపిస్తారు. అందరికీ కనపదు, కొంతమంది ఎవరు చాలా ఆంతర్య భక్తులు ఉన్నారు వాళ్ళకి కనిపిస్తుంది చైతన్య మహాప్రభు కూడా వచ్చారు అని. సో చెప్తారు ఎంతమంది చేరారు అంటే ఇది గంగా తటమున ఇది జరుగుతుండే సన్నివేశము. సో ఫస్ట్ గా రఘునాథ్ దాస్ గోస్వామి వాళ్ళు అందరికి ప్రతి ఒక్క ఎవరెవరు భక్తులు ఉన్నారు వాళ్ళకి 2 పాట్, ఒక చేతిలో ఈ దీంట్లో పెరుగులా ఉండే అటుకులు, ఇంకొక దాంట్లో పాల్లా ఉండే అటుకులు. సో ఎంతమంది ఉన్నారు అంటే ఫుల్ తటమే గంగానది తటము ఫుల్ అవుతుందంట. తర్వాత వీళ్ళు నిత్యానంద ప్రభు ఒక వట వృక్షం కింద, ఆ వృక్షం ఇప్పుడు కూడా ఉంది అని చెప్తారు అక్కడ దీంట్లో పానిహట్టిలో. సో అక్కడ కింద వాళ్ళు ఉన్నారు, తన కింద వాళ్ళ భక్తులంతా ఉన్నారు. ఒక రౌండ్, సెకండ్ రౌండ్, థర్డ్ రౌండ్, తర్వాత అలాగే ఆ నది తటము. ఇంకా ఎంతమంది అవుతారు అంటే చాలా మంది ఆ నది లోగా నిల్చుకొని వాళ్ళకి అక్కడక్కడ ఒక 2 పాటలు ఇస్తారంట, అందరు కూడా తీసుకోండి అని. సో ఇంత ఇది ఫెస్టివల్ జరుగుతుంది అంతా చెప్తారు అందరికీ. అప్పుడు ఎలా కృష్ణ బలరాముడు వాళ్ళు బృందావనంలో అంత వాళ్ళు గోబాలకుల చేరి వాళ్ళు ఆహారం తీసుకుంటుండ్రు. ఆ రకంగా అంత భక్తులకి ఒక ఇదవుతుంది. అదే ఒక ఫీలింగ్, అదే ఒక స్మరణ అందరికి. అంటే నిత్యానంద ప్రభు బలరాముడే, కృష్ణ చైతన్య మహాప్రభు కూడా వచ్చారు. అందరికీ తెలియదు, కొంత భక్తులకు మాత్రము అది కనిపిస్తుంది చైతన్య మహాప్రభు వచ్చారు. సో తర్వాత చైతన్య మహాప్రభు నిత్యానంద ప్రభుకి ఆహారము ఇస్తారు, వాళ్ళు నోటికి ఇస్తారు. నిత్యానంద ప్రభు వాళ్ళు చైతన్య మహాప్రభు నోటికి ఇస్తారు. సో ఈ రకంగా కొంత భక్తులకు మాత్రం ఇవంతా కనిపిస్తుంది, అందరికీ కనపదు ఇది. ఇక్కడ చూస్తుండే ఇది చిత్రము అంత నీళ్ళ కూడా ఉన్నారు ఇక్కడ కొంతమంది. ఇంకా ఇక్కడ ఇవ్వలే, ఇక్కడ ఇంకా కొన్ని చిత్రాలు ఉన్నాయి చాలా బాగా. ఎంతమంది ఉన్నారు అంటే అది ఏమి ఒక చిన్న సమయము, ఏమి పెద్ద సమయం కాదు, అంతలో ఒక పెద్ద ఒక ఇది జరుగుతుంది. అందరూ చూడి అటు నిత్యానంద చెప్తారు అందరికీ హరే కృష్ణ మంత్రం జపించండి అని. సో హరినామం అది కూడా సంకీర్తనం చేస్తూ వాళ్ళందరూ కూడా ప్రసాదము స్వీకరించేది. సో ఇది జరిగినాక ఆ రోజు నిత్యానంద ఒక రాఘవ్ పండిత్ అనే ఒక భక్తులు, సో వాళ్ళ ఇంట్లో తర్వాత ఒక పెద్ద సంకీర్తనం కూడా జరుగుతుంది. దాని నెక్స్ట్ డే మరో రోజు రఘునాథ్ దాస్ గోస్వామి వాళ్ళు వచ్చి నిత్యానంద ప్రభుకి కోరేది. ఇక్కడ వాళ్ళు చెప్తున్నారు ఎస్. సో నేను చాలా పాపిష్టుడు వాళ్ళు చెప్తుండే ఎవరు రఘునాథ్ దాస్ గోస్వామి. సో అవుతేను నాకు శ్రీ చైతన్య మహాప్రభు వల్ల పాదపద్మం ఆశ్రయం పొందేదానికి నాకు చాలా గొప్ప ఇది ఉంది, కోరిక ఉంది. ఎలా ఒక గిడ్డవాడు ఒక చిన్న వ్యక్తి ఒక చంద్రుడిని స్పర్శం చేయాలి అని, సో అలా నాకు కూడా చైతన్య మహాప్రభు ఆశ్రయం పొందాలని ఇచ్చ కోరిక ఉంది. ఎంతో టైం ప్రయత్నించాను, అయితే కాదు అని చెప్తారు. నాయం ఆత్మ నాయం ఆత్మ బలహీనైన లభ్య అని చెప్తారు. అంటే బలరాముడు ఒక కృప అనుగ్రహం దొరక మనకి కృష్ణుడు అనుగ్రహం దొరకదు. సో గురువు అంటేనే యాక్చువల్లీ బలరాముడు ప్రతినిధి, సో వాళ్ళ ఆది మూల గురు. సో వీళ్ళు ఈ సన్నివేశంలో నిత్యానంద ప్రభుకి కోరుతుండేది
మీ అనుగ్రహం ఇవ్వండి, దీని ద్వారా నాకు శ్రీ చైతన్య మహాప్రభు అనుగ్రహం దొరుకుతుంది అని చెప్తారు. శ్రీ రాధాకృష్ణుల అనుగ్రహం దొరకాలి అంటే మాకు శ్రీ చైతన్య మహాప్రభు అనుగ్రహం దొరకాలి. శ్రీ చైతన్య మహాప్రభు అనుగ్రహం దొరకాలి అంటే నిత్యానంద ప్రభు అనుగ్రహం దొరకాలి. సో ఇది లేక ఇది రూట్, ఆ రూట్ లేక నేరంగా నేను శ్రీకృష్ణుడు భక్తుడు అవుతాను అంటే అది అవ్వదు. అది విధానం, అది విధి విధానం. శ్రీ రాధాకృష్ణ సేవ దొరకాలి అంటే చైతన్య బాబు దొరకాలి, చైతన్య బాబు దొరకాలంటే నిత్యానంద దొరకాలి. సో ఈ మార్గంగా మనకి ఆ అనుగ్రహం, భగవంతుని అనుగ్రహం దొరుకుతుంది. సో రఘునాథ్ దాస్ గోస్వామి యాక్చువల్లీ ఇంకా ఒకటి చెప్తారు. దీని మొదలుట వాళ్ళు ఎంతో చాలా ప్రయత్నం చేస్తారు. ఒక రోజు వాళ్ళ తల్లి చెప్తారు వాళ్ళ తండ్రికి, ఇది మీరు వీళ్ళని ఒక ఐరన్ చైన్స్ పెట్టి ఇచ్చేయరాదు, ఎంత టైము ఈ పుత్రుడు అంతా విడిచి వెళ్ళిపోతారు, మీరు మరలా తీసుకొని రావాలి. సో వాళ్ళ తండ్రి చెప్పే మాట, నేను ఎలా బంధించలే ఈ వ్యక్తికి, బంధించలే అంటే చెప్తారు వీళ్ళకు ఉండే ఒక సంపత్తు ఇంద్రుడికి ఉన్నట్లు, జమీందారు పుత్రుడు, అలాగే వీళ్ళ ఒక భార్య అంత అప్సరా ఉన్నట్లు, ఏది ఈ వ్యక్తికి బంధించే కాలే, ఇది నేను ఇంకా ఐరన్ చైన్ చేసి ఇంకా లాక్ పెట్టి ఇంకేం బంధించేది చెప్తాను. అవుతే రఘునాథ్ దాస్ కోసం ప్రయత్నం ఉంటుంది, అవుతే అది సక్సెస్ అవుతాయి అది. సో ఎనీవే ఈ సన్నివేశం వాళ్ళు కోరుతున్నారు నిత్యానంద ప్రభుకి మీ అనుగ్రహం ఇవ్వండి అని. సో అప్పుడు నిత్యానంద ప్రభు చెప్పేది, అవును నిన్న శ్రీ చైతన్య మహాప్రభు వచ్చారు, సో వాళ్ళు వచ్చి అప్పుడే మీకు అనుగ్రహం ఇచ్చారు. సో ఈ టైం ఖండితంగా చాలా త్వరనే మీకు చైతన్య మహాప్రభు సంఘం దొరుకుతుంది. సో అని నిత్యానంద ప్రభు వాళ్ళ పాదాలని రఘునాథ దాస్ గోస్వామి వాళ్ళ తలపైన పెట్టి వాళ్ళని అనుగ్రహించుతారు. సో ఇదైనాక చెప్తారు, ఎస్ సో వాళ్ళు చెప్తుండే రఘునాథ్ దాస్ గోస్వామి, ఎవరు కూడా శ్రీ చైతన్య మహాప్రభుల అనుగ్రహాన్ని పొందరు, మీరు అనుగ్రహం చేస్తే మాత్రమే అది సాధ్యమవుతుంది. సో ఇది నిత్యానంద ప్రభు రఘునాథ్ దాస్ గోస్వామి వాళ్ళకి అనుగ్రహిస్తుండేది. సో దీని తర్వాత చెప్తారు, రఘునాథ్ దాస్ గోస్వామి వీళ్ళు కొంత సమయం తర్వాత ఒక రోజు రాత్రి మధ్యరాత్రిలో ఏమో ఒక సన్నివేశం అవుతుంది. ఏం సన్నివేశం అంటే వీళ్ళ ఇంట్లో వీళ్ళది ఒక మందిరం ఉంటుంది. ఆ మందిరంలో ఉండే పూజారి వాళ్ళు సేవ చేసేది విడిచేసి ఉంటారు. అంటే భగవంతుని సేవ చేయాలి, ఆ టైంకి కరెక్ట్గా పూజలు, ఆ టైం కరెక్ట్గా నివేదన అంతా చేయాలి. సో అది వాళ్ళు ఏమో ఒక నిలిపేసి ఉంటారు, ఏమో సడన్గా అదొక వార్త వాళ్ళ గురు వాళ్ళు ఉంటారు, ఎవరు యదునందన్ ఆచార్య, వాళ్ళకి చెప్పి ఉంటారు. సో యదునందన్ ఆచార్య అనే వాళ్ళు వాళ్ళకి కుటుంబంకి వాళ్ళు పురోహితులు, గురు స్థానంలో ఉంటారు వాళ్ళు. సో వాళ్ళు వచ్చి రఘునాథ్ వీళ్ళకి చెప్పేది రాత్రి మధ్యరాత్రిలో, సో మీరు చెప్పండి, వెళ్ళి ఆ పూజారి కన్విన్స్ చేయండి మీరు అని చెప్తారు. సో రఘునాథ్ దాస్ గోస్వామి నేను చేస్తాను, నేను వస్తాను అని చెప్తారు. ఇద్దరు వెళ్తారు, వాళ్ళ ఇంటి దగ్గర వెళ్తారు. సో మధ్యలో రఘునాథ్ దాస్ గోస్వామి ఆలోచించి, ఇదే సమయం నేను ఇక్కడి నుంచి ఎస్కేప్ అవ్వాలి, అది రాత్రి అందరూ కూడా రెస్ట్ తీసుకుంటున్నారు అని వాళ్ళు తెలిసి వాళ్ళకి యదునందనాచార్య చెప్పేది, మీరు వెళ్ళండి, నేను ఎలా అయినా కన్విన్స్ చేసి రేపు ఎర్లీ మార్నింగ్ ఆ పూజారి వాళ్ళు సేవకి వచ్చినట్లు చేస్తానని చెప్తారు. సో వాళ్ళు యదునందనాచార్య వాళ్ళు వెళ్తారు. ఇంకా వీళ్ళు ఏకాంతంగా రఘునాథ్ దాస్ గోస్వామి వాళ్ళ పూజారి దగ్గర ఇంటికి వెళ్ళక వాళ్ళు కన్విన్స్ చేసి వాళ్ళు నేరంగా జగన్నాథ్పురికి మార్గం వెళ్ళిపోతారు. సో ఈ టైం వెళ్ళేటప్పుడు చెప్తారు, వాళ్ళు జనరలీ రాజమార్గం హైవే ఉంటుంది, వాళ్ళు రాజమార్గంలో వాళ్ళు ఇది ఈ ఫారెస్ట్ అడవి మార్గంలో లోగా వెళ్తారు వాళ్ళు. సో ఈ రకంగా రఘునాథ్ దాస్ గోస్వామి వెళ్ళేది. సో తర్వాత కొంత ఒక 1 or 2 hours అవుతుందేమో. దాని తర్వాత వాళ్ళ ఇంట్లో అందరూ కూడా మేల్కొంటారు, వాళ్ళ బట్టలు ఎవరున్నారు అంతా, ఎక్కడ వెళ్ళారు, రఘునాథ్ ఇక్కడ కనిపిస్తాలే. కాబట్టి యదునందనాచార్య వాళ్ళు చెప్తారు, లేదు నేనే పంపాను, వాళ్ళు ఆ పూజారిగా వాళ్ళు ఇది సేవ చేస్తా లేదని వాళ్ళు కన్విన్స్ చేసేదానికి. సో వెళ్ళారు అని చెప్తారు. సో అక్కడ కూడా లే. సో ఈ టైం చెప్తారు, వీళ్ళ ప్రయత్నం జరుగుతుంది, మరలా వాళ్ళ తండ్రి అందరినీ ఒక 10-20 ఇది చేరి అందరినీ వాళ్ళు తీసుకొని వచ్చేదానికి. అయితే ఈ టైం వాళ్ళు రాజమార్గం హైవేలో వీళ్ళు ఒక జంగల్ మార్గంలో వెళ్ళినప్పుడు వీళ్ళకి కనతారు. చెప్తారు అప్పుడు 10-12 days 12 రోజులు ఎంతో 120 కిలోమీటర్స్, అది 120 కాదు ఇంకా చాలా కిలోమీటర్స్. 12 రోజులు వీళ్ళు అక్కడి నుంచి పానీహట్టి నుంచి
జగన్నాథ్పురికి చేరుతారు. చేరేటప్పుడు ప్రతిరోజు డే టైం వాకింగ్, నైట్ టైం ఏదైనా ఒకటి ఎక్కడైనా దొరికిన ఒక ఆశ్రయం, ఏదైనా ఒక గోశాల ఎక్కడైనా వాళ్ళు ఉంటుంటారని చెప్తారు. సో ఆ టైంలో 3 times మాత్రం వాళ్ళకి ఆహారము దొరికిందంట వాళ్ళకి. అంటే ఈ వాళ్ళు ఒకే ఇది ధ్యానం, భగవంతుడ సంఘంని చేరాలి, చైతన్య మహాప్రభు ఆశ్రయం పొందాలి అని వాళ్ళు 12 రోజుల తర్వాత జగన్నాథ్పురికి వెళ్తారు. సో ఈ టైం వాళ్ళకి సక్సెస్ అవుతుంది. ఏది అంత మొదట టైం కాలేదో ఈ టైం సక్సెస్ అవుతుంది అని చెప్తారు. సో తర్వాత ఇదైనాక చైతన్య మహాప్రభు వీళ్ళకి అక్కడ ఆశ్రయం ఇస్తారు, వీళ్ళకి రఘునాథ్ దాస్ గోస్వామికి. తర్వాత కూడా వీళ్ళు అభ్యసించే ఒక ఇది తపస్యలు చెప్తారో చైతన్య మహాప్రభు వీళ్ళ ద్వారా మనము భక్తిలో ఎంత తపస్యలు ఆచరించవచ్చు అని చూపింది. సో ఒక్కొక్క శిక్షల ద్వారా ఒక్కొక్కటి చైతన్య మహాప్రభు చూపింది. హరిదాస్ ఠాకూర్ ద్వారా ఎలా మనము భగవంతుడి నామంని జపించాలి, 3 లక్షల నామాలు జపించారు వాళ్ళు. సో అలాగే సనాతన గోస్వామి ద్వారా ఒక నమ్ర స్వభావం ఒకటి ఇంకొకటి వేరే ఉన్నాయి. అది వీళ్ళ ద్వారా వాళ్ళు చూపింది భక్తి కార్యాల్లో మేము ఎలా తపస్సు చేయొచ్చు అనేది ఒకటి. ఈ రఘునాథ్ దాస్ గోస్వామి చెప్తారో జమీందారు పుత్రుడు, అది తర్వాత ఎంత తగ్గించారు అంటే ఆహారము, ఇప్పుడు మేము చూసింది ఆ 10-12 రోజుల్లో వీళ్ళు 3 times ఆహారం తీసుకుంది అంతే. సో తర్వాత వీళ్ళు జగన్నాథ్పురికి రీచ్ అయినాక ఆ వార్త తెలుస్తుంది, వాళ్ళ తల్లిదండ్రులకి అది తెలుస్తుంది వచ్చారు అని. సో ఎంతో తల్లి తండ్రి, సో వాళ్ళు ఆలోచించేది వీళ్ళకి కొంత అట్లీస్ట్ కొంత కంఫర్టబుల్ గా ఉండొచ్చు అని కొంత ఎంతో బంగారు నాణ్యాలంతా పంపి, కొంత బ్రాహ్మణ ఇది బట్టలుగా వాళ్ళని పంపి, కొంత వీళ్ళకి సేవకులుగా పంపుతారు. సో వాళ్ళు వచ్చినప్పుడు జగన్నాథ్పురికి ఫస్ట్ గా రఘునాథ్ దాస్ గోస్వామి ఆలోచిస్తారు, సో ఎలా అయినా నాకు చైతన్య మహాప్రభు భక్తులకి సేవించడానికి ఒక అవకాశం దొరుకుతుందని వాళ్ళు ఇచ్చిన ఒక ఇది స్వీకరించుతారు. వాళ్ళు కొంత ఇచ్చింది అది బంగారు నాణ్యాలు మటుకు వాళ్ళ సేవకుని. సో ప్రతి ఎప్పుడైతే చైతన్య మహాప్రభుని వీళ్ళు ఆహ్వానించి వీళ్ళు చాలా పెద్ద ఫీస్ట్ భగవంతునికి ప్రసాదం అర్పించి అంత భక్తులకి ఇస్తుంటారు. సో ఇది ఎంతో కొంత సమయం జరుగుతుంది, కొంత మాసాలు ఎంతో జరుగుతుంది అనుకుంటాను. సో తర్వాత ఒక రోజు అది స్టాప్ అవుతుంది కొంత సమయం తర్వాత. సో అప్పుడు చైతన్య మహాప్రభు ఈ రఘునాథ్ దాస్ గోస్వామికి వాళ్ళకి ఒకరు వాళ్ళ ఆంతర్య భక్తులు స్వరూప దామోదర్ గోస్వామి అని ఉంటారు, వాళ్ళ ద్వారా ఎప్పుడు డీల్ చేసేది. సో స్వరూప దామోదర్ చైతన్య మహాప్రభు వాళ్ళ సెక్రటరీ. సో వాళ్ళ ద్వారా సో వాళ్ళకి అడుగుతారు, ఏమైంది రఘునాథ్ దాస్ నాకు ఇన్వైట్ చేస్తాలే కదా, ఎప్పుడెప్పుడు ఇన్వైట్ చేస్తుండ్రి, ఫీస్ట్ ప్రసాదం ఇది ఉంటుండే, ఎక్కడ లేదు. సో అప్పుడు చెప్తారు, వాళ్ళు ఆలోచించింది నేను వచ్చాను, నేను సన్యాసి అయ్యాను, అయితే కూడా ఇంకా నేను మా ఇంటి నుంచి ఇది తీసుకుంటున్నాను కదా, సహాయం తీసుకుంటున్నాను కదా. సో ఆ రకంగా వాళ్ళు ఇది చేయరాదు అనే దానికి వాళ్ళకి తిరిగి వాళ్ళకి పంపారు, ఎవరెవరు వాళ్ళ సేవకులు పంపారు, వాళ్ళ డబ్బులు ఉన్నాయి అందరికీ పంపారు. సో ఇప్పుడు మీరు ఎలా వీళ్ళు ఆహారం తీసుకుంటున్నారు అంటే చెప్తారు, రఘునాథ్ దాస్ గోస్వామి ఇది జగన్నాథ్పురి టెంపుల్ మా వెళ్లే ద్వారంలో అక్కడ ఇది ఉన్నాయి, బయట ఎవరైనా నిల్చుకుంటే ఒక భిక్షకులు ఉన్నట్లు వస్తారు భక్తులు, వాళ్ళు వచ్చి ఏమైనా ఆహారం ఇస్తారు. సో వీళ్ళు అలాగా ఆహారం తీసుకుంటున్నారు అని చెప్తారు. సో కొంత సమయం అది కూడా అవుతుంది. ఆమె తర్వాత చైతన్య మహాప్రభు చూస్తుంటారు, మా జగన్నాథ్పురి మా మందిరంకి వెళ్ళినప్పుడు రఘునాథ్ దాస్ గోస్వామి ఎక్కడో అక్కడ ఒక భిక్షుగా రకంగా వీళ్ళు ఎవరో ఇచ్చే ఆహారం స్వీకరించేది. సో చైతన్య మహాప్రభుకి సంతోషం అవుతుంది, ఇంత గొప్ప జమీందారు పుత్రుడు ఇంత వైరాగ్య భావంతో ఇంత తపస్సు చేస్తున్నారు, అంటే చైతన్య మహాప్రభుకి ఇది ఇచ్చా, వీళ్ళ ద్వారా దాన్ని చూపాలి అని ఒక వైరాగ్య భావం. తర్వాత కొంత సమయం తర్వాత వాళ్ళు చూడరు, అది కూడా లేదు. సో చైతన్య మహాప్రభు ప్రశ్నించుతారు, మరి ఎలా వీళ్ళు ఆహారం తీసుకుంటున్నారు. సో చెప్తారు, ఈ రఘునాథ్ దాస్ గోస్వామి ఏది అక్కడ మార్కెట్ జగన్నాథ్ మందిర్లో ఉంటుంది, ఆ వీళ్ళు ప్రసాదం అంతా పర్చేస్ చేయొచ్చు అక్కడ. సో తర్వాత కొన్ని రాటన్ ఇదైపోతుంది, కొంత సమయం తర్వాత అది ఆహారం అనేది ఇదైపోతుంది. అది అయ్యేది దాన్ని వాళ్ళు ఏం చేస్తారంట, అతను అయ్యేతా ఉండేది దీనికి ఇస్తారు, గోవులకి ఇస్తారు. ఫుల్ రాటన్ కాదు, కొంత ఇదైనది కొంత అది. సో అది ఆ గోవులు కూడా విడిచింది ఆహారము, అది డ్రైనేజ్ మూలకం అది వెళ్తుంది, అలాగేమో ఆ నీళ్లు దీని ద్వారా. సో వీళ్ళు అక్కడ పోయి కలెక్ట్ చేస్తుంటారంట, అది కలెక్ట్ చేసి ఇది అదే వీళ్ళు తెచ్చి దాన్ని క్లీన్ చేసుకొని దాన్ని వీళ్ళు తీసుకుంటుంటారంట. రఘునాథ్ ఫస్ట్ గా చూస్తే ఇది అంత పెద్ద గొప్ప జమీందారు పుత్రుడు, ఇప్పుడు చూస్తే ఇది ఆహారం. సో ఒకరోజు చైతన్య మహాప్రభు వాళ్ళు దీనికి వెళ్తారు,
వాళ్ళు ఉండే కుటీరంకి వెళ్తారు. సో చెప్తారు, రఘునాథ్ నువ్వు ప్రతిరోజు చాలా బాగా ఆహారం తింటున్నావు అంట, నువ్వు ఇన్వైట్ చేయవు కదా, నువ్వు ఇన్విటేషన్ ఇవ్వు అని చైతన్య ప్రోత్సహించేదానికి వాళ్ళకి. సో అలాంటి రఘునాథ్ దాస్ స్వామి ఆలోచిస్తుంటారు, అయ్యో నేను ఇంత ఒక ఏమైన ఆహారం తీసుకుంటున్నాను కదా, ఇది అని ఒక రకంగా వాళ్ళు చేస్తున్నారు తపస్యలో. అయితే కూడా వాళ్ళకి మనోభావం అలా కొంత ఉంటుంది. సో చైతన్య మహాప్రభు వెళ్ళాక చెప్తారు, ఆ ఒక సన్నివేశంలో చైతన్య మహాప్రభునే దాన్ని స్వీకరించుతారు. వాళ్ళు పెట్టే యాదో ఒక మట్టిలా అది వాళ్ళు ఏమి ఆహారంగా ఆ జగన్నాథ్ మందిరం గోశాల ఇచ్చేది రిజెక్టెడ్ ఇది ఉంటుంది, దాన్ని తీసుకొని వచ్చి దాన్ని కడిగి దాన్ని తీసుకుంటుంటారు. అది చైతన్య మహాప్రభు ఒక ఇది తీసుకున్నప్పుడు అప్పుడు రఘునాథ్ దాస్ స్వామి ఇలా అంటే వాళ్ళు తపస్సులు చాలా తీవ్ర తపస్సులు చెప్తారు. సో ఇంకా తర్వాత వాళ్ళు లాస్ట్ బృందావనకు వెళ్తారు. చైతన్య మహాప్రభు ఆవిర్భావ అంతా అయినాక బృందావనకు వెళ్ళినాక చెప్తారు, ఎవ్రీ అదర్ డే, ప్రతిరోజు కాదు, ఒక రోజు విడిచి ఇంకొక రోజు వీళ్ళు కొంత బటర్ మిల్క్, కొంత ఏమి చెప్తామని మజ్జిగ వీళ్ళు తీసుకుంటుంటారు. అంతే అంట వీళ్ళ ఆహారం. అంతేనో ఎంత భక్తిలో తపస్సులు అంటే ప్రతిరోజు వీళ్ళు భగవంతునికి ప్రణామాలు, ఇప్పుడు మేము ప్రణామాలు అర్పిస్తాం భగవంతుడ మూర్తికి ఎదుట, ప్రతిరోజు మేము ఆ దండవత్ ప్రణామాలు అర్పిస్తాం, కింద పడి మన దేహంని ఇచ్చేస్తాం ఆ వరం. సో అలాగా వాళ్ళే లెక్కగా ప్రతిరోజు వాళ్ళ ప్రణామాలు భగవంతుడి మూర్తికి 1000 అనుకుంటాను. ఆమెట్గా ఎవరు భక్తులు వైష్ణవులు ఉన్నారు వాళ్ళకి 2000. సో ప్రతిరోజు అదొక క్రమం. మేము లెక్కగా మేము జపం చేస్తాం ప్రతిరోజు జపమాలం. వీళ్ళంతా అప్పుడు చాలా ఎక్కువ, మనం 16 మాలలు చేస్తాము, వీళ్ళంతా కనీసం 64 మాలలు చేస్తుంటారు, వీళ్ళకి ఇంకా ఎక్కువే చేస్తుంటారు గోస్వామిలకు. సో వీళ్ళు ప్రతిరోజు కౌంటింగ్ జపము. అలాగే ప్రతిరోజు భగవంతుడికి మందిరంలో మూర్తికి కృష్ణునికి 1000 మారలు నమస్కారాలు కింద పడి అది. సో ఈ 2000 మారలు భక్తులకి నమస్కారం. సో ఈ రకంగా వీళ్ళు చెప్తున్నారు. అంటే మనము ఏమైనా ఒక రోజు ఆహారం తీసుకోలేదంటే, ఇప్పుడు నిర్జల ఏకాదశి ఇంకొకటి ఉంటే మనకి ఏమీ భక్తి కార్యాలు చేసే ఎక్కువ అవ్వదు. అయితే చెప్తారు వీళ్ళు అవంతా చేస్తున్నారు, సైతంగా వీళ్ళు భక్తి కార్యాలు చేస్తున్నారు. సో ఈ తపస్సులు కూడా 2. సో ఇది ఆర్టిఫిషియల్గా చేరాదు, ఇది ఒక ఉదాహరణ. ఇది భగవంతుడు చాలా గొప్ప భక్తులు, శుద్ధ భక్తులు, వాళ్ళు సంపూర్ణ కృష్ణ చైతన్యంలో ఉన్నారు. వాళ్ళు మనకి చూపేది మార్గం, ఎలా మనం భగవంతుడిని ఎక్కువ ఆశ్రయించవచ్చు అని. సో ఈ ఒక గొప్ప ఆచార్యులు రఘునాథ్ దాస్ గోస్వామి వాళ్ళు ఇది ఆచరించింది ఒక ఉత్సవము. సో ఇది ప్రతి సంవత్సరం ఇప్పుడు కూడా పానీహట్టి మీరు పెద్ద దీనిగే ఇది ఒక జరుగుతుంది ఇది. సో ఆచార్యులు మనకి కూడా ఇది ఆచరించే ఒకటి గొప్ప భక్తుల్ని స్మరించే ఒక అవకాశం ఇచ్చారు. హరే కృష్ణ. సో ఇది పానీహట్టిలో మన ఇస్కాన్ సెంటర్ కూడా ఉంది అక్కడ, పానీహట్టి ఇస్కాన్. చిడా దహి మహోత్సవ్, రాఘవ్ భవన్ అని, ఓకే, రాఘవ్ పండిత్ వాళ్ళ ఇల్లు ఇది. ఈ నిత్యానంద ప్రభు వీళ్ళ ఇంట్లో అప్పుడు పానీహట్టిలో ఉన్నప్పుడు వీళ్ళ ఇంట్లో ఆహారం స్వీకరిస్తుంటారు అనుకుంటారు రాఘవ్ పండిత్. వీళ్ళు చాలా గొప్ప భక్తులు.